ॐ श्रीगुरुभ्यो नमः। శ్రీమద్భగవద్గీత 13వ అధ్యాయం క్షేత్ర క్షేత్రజ్ఞ విభాగ యోగం 33వ శ్లోకము. యథా సర్వగతం సౌక్ష్మ్యాదాకాశం నోపలిప్యతే సర్వత్రావస్థితో దేహే తథాత్మానోపలిప్యతే. అన్ని చోట్ల వ్యాపించియున్న ఆకాశము సూక్ష్మమగుట వలన ఎటువంటి గుణదోషములు దానికి అంటవు. అట్లే దేహము యందు స్థితమైయున్న ఆత్మ నిర్గుణమగుట వలన దేహము యొక్క గుణదోషములు ఆత్మకు అంటవు. యథా యథా సర్వగతం సర్వగతం సౌక్ష్మ్యాత్ సౌక్ష్మ్యాత్ యథా సర్వగతం సౌక్ష్మ్యాత్ యథా సర్వగతం సౌక్ష్మ్యాత్ ఆకాశం ఆకాశం నోపలిప్యతే నోపలిప్యతే ఆకాశం నోపలిప్యతే ఆకాశం నోపలిప్యతే. యథా సర్వగతం సౌక్ష్మ్యాదాకాశం నోపలిప్యతే యథా సర్వగతం సౌక్ష్మ్యాదాకాశం నోపలిప్యతే. సర్వత్రావస్థితో సర్వత్రావస్థితో దేహే దేహే సర్వత్రావస్థితో దేహే సర్వత్రావస్థితో దేహే తథాత్మా తథాత్మా నోపలిప్యతే నోపలిప్యతే తథాత్మా నోపలిప్యతే తథాత్మా నోపలిప్యతే. సర్వత్రావస్థితో దేహే తథాత్మా నోపలిప్యతే సర్వత్రావస్థితో దేహే తథాత్మా నోపలిప్యతే. యథా యథా సర్వగతం సర్వగతం సౌక్ష్మ్యాత్ సౌక్ష్మ్యాత్ యథా సర్వగతం సౌక్ష్మ్యాత్ యథా సర్వగతం సౌక్ష్మ్యాత్ ఆకాశం ఆకాశం నోపలిప్యతే నోపలిప్యతే ఆకాశం నోపలిప్యతే ఆకాశం నోపలిప్యతే. యథా సర్వగతం సౌక్ష్మ్యాదాకాశం నోపలిప్యతే యథా సర్వగతం సౌక్ష్మ్యాదాకాశం నోపలిప్యతే. సర్వత్రావస్థితో సర్వత్రావస్థితో దేహే దేహే సర్వత్రావస్థితో దేహే సర్వత్రావస్థితో దేహే తథాత్మా తథాత్మా నోపలిప్యతే నోపలిప్యతే తథాత్మా నోపలిప్యతే తథాత్మా నోపలిప్యతే. సర్వత్రావస్థితో దేహే తథాత్మా నోపలిప్యతే సర్వత్రావస్థితో దేహే తథాత్మా నోపలిప్యతే. యథా సర్వగతం సౌక్ష్మ్యాత్ యథా సర్వగతం సౌక్ష్మ్యాత్ ఆకాశం నోపలిప్యతే ఆకాశం నోపలిప్యతే సర్వత్రావస్థితో దేహే సర్వత్రావస్థితో దేహే తథాత్మానోపలిప్యతే. తథాత్మానోపలిప్యతే. యథా సర్వగతం సౌక్ష్మ్యాత్. యథా సర్వగతం సౌక్ష్మ్యాత్. ఆకాశం నోపలిప్యతే. ఆకాశం నోపలిప్యతే. సర్వత్రావస్థితో దేహే. సర్వత్రావస్థితో దేహే. తథాత్మానోపలిప్యతే. తథాత్మానోపలిప్యతే. యథా సర్వగతం సౌక్ష్మ్యాత్ ఆకాశం నోపలిప్యతే. యథా సర్వగతం సౌక్ష్మ్యాత్ ఆకాశం నోపలిప్యతే. సర్వత్రావస్థితో దేహే తథాత్మానోపలిప్యతే. సర్వత్రావస్థితో దేహే తథాత్మానోపలిప్యతే. యథా సర్వగతం సౌక్ష్మ్యాత్ ఆకాశం నోపలిప్యతే. యథా సర్వగతం సౌక్ష్మ్యాత్ ఆకాశం నోపలిప్యతే. సర్వత్రావస్థితో దేహే తథాత్మానోపలిప్యతే. సర్వత్రావస్థితో దేహే తథాత్మానోపలిప్యతే. యథా సర్వగతం సౌక్ష్మ్యాత్ ఆకాశం నోపలిప్యతే. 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 సర్వత్రావస్థితో దేహే తథాత్మానోపలిప్యతే. యథా సర్వగతం సౌక్ష్మ్యాదాకాశం నోపలిప్యతే. యథా సర్వగతం సౌక్ష్మ్యాదాకాశం నోపలిప్యతే. సర్వత్రావస్థితో దేహే తథాత్మానోపలిప్యతే. సర్వత్రావస్థితో దేహే తథాత్మానోపలిప్యతే. యథా సర్వగతం సౌక్ష్మ్యాదాకాశం నోపలిప్యతే. యథా సర్వగతం సౌక్ష్మ్యాదాకాశం నోపలిప్యతే. సర్వత్రావస్థితో దేహే తథాత్మానోపలిప్యతే. సర్వత్రావస్థితో దేహే తథాత్మానోపలిప్యతే. యథా సర్వగతం సౌక్ష్మ్యాదాకాశం నోపలిప్యతే. యథా సర్వగతం సౌక్ష్మ్యాదాకాశం నోపలిప్యతే. సర్వత్రావస్థితో దేహే తథాత్మానోపలిప్యతే. सर्वत्रावस्थितो देहे तथात्मानोपलिप्यते। यथा सर्वगतं सौक्ष्म्यादाकाशं नोपलिप्यते। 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 सर्वत्रावस्थितो देहे तथात्मानोपलिप्यते। सर्वं श्रीकृष्णार्पणमस्तु।